আইজ নানির লগে মজার মজার মাত, খালি মজার মজার মাত, কুনু জাতর দরবার দিয়ার নাই, হাই কাইজ্জা নাই, নানিয়ে উত্তর সহি শুদ্ধ দিবায়। আদুম সুদুম তুমার চলচলাইয়া ফলফলাইয়া মাত মাতিবায় না। আর যেতান জিকাইমু তুমি হাছা হাছা উত্তর দিলাইবায়, মিছা এখান মাতিও না। ইখান আমার না, দর্শকর ডিমান্ড, আইজকু তুমারে কয়েকটা জিনিস প্রশ্ন করতাম। বিয়া শাদির আগে তুমার কুনু পরপুরুষর লগে কুনু সম্পর্ক আছলো নি? হাছা মাতিও, আর বালা উত্তর দিও। আমার হাজবেন্ড ছাড়া আমার কুনু পুরুষে আমার টাচ করছে না কুনু জীবনে। সহি উত্তর দিছো, যার কারণে তুমি এখান ফেংশি জুতা পাইছো, মুরা উচা ফেংশি জুতা। ও বেটা, এই জুতা তোর 14 ফুড়ে জুতা দেখছস নি, আমারে জুতা দেখাস। বেটিন্তর যেন ফেংশি জুতা আছে, ওটা তুমি মানে গিফটে পাইলি। তুই তোর পাও কিমান খালি পায়ে আটোস। একটা বার আমার মনর আশা, তুমি চশমা লাগাইয়া দেখাও চাই, তুমারে কিলা দেখা যায়, দেখি চাই। আইজ কালা কালা চশমা লাগাইছি। চশমা লাগানির বাদে নানি তুমারে একটা দারুণ এক জিনিস দেখা গেছে, কিতা কছ, অন্ধ ভিখারির লাখানি। আমি চিন্তা করি পাইলাম না, ইলা দেখা গেল কেনে তুমার মুখর গড়। আমেরিকাত অলা তুমার কুনু বিজনেস উজনেস আছে নি, আল্লাহু মাবুদে জানো। কিচ্ছু দেখিয়া না উঠে নি। কিচ্ছু দেখতায় না, কিচ্ছু দেখবায় কিলা, তুমার নু হেডলাইটর পাওয়ার গিয়া হারছে, বাল্ব নু ফিউজ অই যার, তো তুমি দেখবায় কান থাকি? কস বেটা, ইন্ডিয়ার গেট দেখা যায়। দাঁতে দিতে কি জাত মাত? না, না, নানি, ইন্ডিয়ার গেট না, ইতা হুদ্দা, ইতা মাইনষর কমেন্ট, ইতা তুমি মাইন্ডো লইও না, ইতা ভুল মাত। তুমার দাঁতর ফাঁকেদি ইন্ডিয়া গেট দেখা যায় না। বুঝা যায়, বুঝা যায় বাংলাদেশর যেন পদ্মা নদী আছে, পদ্মা নদীর বুঝা যায় মাথাউড়ি ভাঙ্গিয়া ওবায়দি মনে কয় পানি বার অইয়া যায় তুমার দাঁতর ফাঁকেদি, ওলা মুটা আর কি দাঁতর ফাঁক। হুদ্দা, ইতা ইন্ডিয়া গেট উঠ নায়। ও বুঝা যায় পদ্মা নদীর মোটামুটি মাথাউড়ি ভাঙ্গি গেছে, আর ওবায়দি পানি প্রত্যেক বছর বার অইয়া যায়, মনে কয় ফ্লাড আইয়া হারলে। ওখানে আমি উঠে দিতাম মানে, এই আমার জামাই আছে, সবাই উঠে, আমার ঘর আছে, বাড়ি আছে, আমি তো রাস্তার বেটি উঠে যাই, এই আমি রাস্তার বেটি না, স্ট্রিট, আমি স্ট্রিট গার্ল নি, আমি হোটেলে যাইতাম? হোটেল চাবা হুনিয়া বড় ছেড়াত করি উঠি গেল, হেদিনও উঠিয়া কইলে, five star hotel book করলে তুমি যাইবায়, তুমি যেনতেন হোটেলো যাও না। এখন তুমি কইতরায় কেনে তুমার জামাই আছইন, আমি হোটেলো যাইতাম কেনে? মানে হেদিনকুর ভিডিওর জন্য কইছিলাম, নানির জামাইয়ে কুনু বিচার করে না, দিছইন মনে কয় চেঁচা, এখন সিধা অই গেছো নানি। আমি রাস্তার বেটি না, স্ট্রিট, আমি স্ট্রিট গার্ল নি, আমি হোটেলে যাইতাম? আমি তো এই ধরনর নায় বে, এই ধরনর নালে তো ইনো আইলাম না নে, লাইভো আইলাম না নে। তুমি ই ধরনর না, হি ধরনর না, তুমি কুন ধরনর ইখান আমরা জানি। আর মাঝেদি ইংলিশ এখান নু ফটকাই দিলায়, আমি স্টিল গার্ল নি। তুমি গার্ল মারাইও না, কও আমি স্টিল বুড়ি নি। যেখান শুভা দেয় ওখান কও, স্টিল বুড়ি নি ওখান কও। বুরকার তলে তালা মানে, বুরকা পিন্দি গেলা মানে, আর আইলা মানে, বেটাইন্তর লগে গেলা মানে, আইলা মানে। বেটিন্তে বুরকা পিন্দিলে কিতা করইন, খালি বেটাইন্তর লগে যাইন না, নোটিশন করইন নি? আর বুরকা ছাড়া আর নোটিশন করইন না নি? তুমি নু বুরকা ছাড়া নু মোটামুটি উদলা অইয়া নু নোটিশন কররায়। মানে বুরকার মাঝে জ্বলা উঠি গেছে না নি? বুরকা পিন্দিলে মানে মুসলমান কইলে বাবা শরীয়তে চলা, তুমি তো শরীয়তে বুঝোও না। তুমার তো লেংটা অইয়া চলার অভ্যাস। বুরকার অপমান কররায় কিতা লাগি? আল্লাহ দিয়া ডর নাই তুমার। হেদিন নু সিটো উঠিয়া কুকাইলে, হে আমার লাগি দাবি ছাড়ি দিয়া, আমি যাইমুগি দুনিয়া ছাড়িয়া। আর এখন বুরকার উপরে শুরু অই গেছে নি বিতর্ক করা। বুরকা পিনতায় না, তুমি সাদা কাপড় পিন্দিবা, 3.5 আতি, তুলা দমলো, 2 দিন দমলো। ইয়েস, আমার তুলা 80 টেকা, ইয়েস, আমার তুমার তুলা 80 টেকা মাইনষে কইতরা না, কইতরা তুমার তুলা মারি কবরো নিলে 800 টেকা আজিরা লাগবো, বুঝছো নি? মাইনষে তো মইয়ত তো ফিরি লইয়া যাইন গিয়া মানবতার খাতিরে। মানুষে একজন আরজন উপকার করে, কিন্তু তুমারে উপকার না, তুমারে কবরো নিলেও 800 টেকা আজিরা লাগবো, আগে থাকিন কইতরা মাইনষে। বালা করি কমেন্ট চাও, চোখে দেখো না বেঙ্গর গুড়ি, আর লাগি যাও কমেন্ট পড়া। তুমার অত বড় বড় কিতাবা, ইতা কি জাত মাতবা, বড় বড়, বড় বড়, বড় বড়। যেতকু মাইনষে তান শাশিরও কত করি টান মারইন, এতকু তাইন পড়িয়া কয় বড় বড়, বড় বড় কইতরা, বড় বড় কিতা কইতরা বুঝ পাইছো না নি? দেখে বিক যে মাইনষরে যে দেখাও, তে মাইনষে আবার বড় কইলে আবার অসুবিধা কিতা? গুরিয়া রাখিও, পর্দার জিনিস পর্দাত রাখো। আমার সবটা বড় বড়, ওই আমার সবটা বড় বড়। আমার সবটা বড় বড়, ইয়েস। আমার কাছে রূপ, যৌবন সবটা আছে, অসুবিধা? এখন আই গেছো নি জাগাত, এখন আবার কিতা লাগি কইতরা, আমার সবটা বড় বড়, রূপ যৌবন আছে, সবটা আছে, রূপ যৌবন কুনু জিনিস নাই, বুঝছো না নি? তুমার সবটা অই গেছে আটিয়া, আর বয়স গেছে গি বাটিয়া, এখন আর যৌবন মারাইও না, যৌবন কারে কয়? যেটা উঠের ওটা, তুমার ডাউন অর, যাইতরায় গিয়া। যৌবন মারাইও না। চালাতে দিতে পারবায় না, আমারে কুনুকে কিচ্ছু করতে পারবায় না। আমি আমারটা লইয়া তুমরারে খালি লোভ পালাইবা, তুমরা আর লোভ পালাইবা, ওকে? তুমার গালাত কেউ যাবাত নাই, তুমি ইতা অফার দিও না, গালাত যাইবায় নি, ওতা করবায় নি, মানে মানুষ তুমার কান্দাত যাইতা, ওলা মানুষর বুড়বক পাইছো নি, হ্যাঁ? গন্ধ ঠেলা জামাই কান্দা লইতে পারে না, আর অনেকে মানুষকে বমি করতা নি, লোভ পড়তো না, বমি অইবো, খালি বমি, উটকা ঠেলায় গন্ধর লাগি। সে সাকিব খানর লাখান বেটাইন্তে অফার দিলা বে, এই সেফু সাকিব লাখান, এই। আমি ওলা সেলিব্রিটি, আমারে সেফু সাকিব খানর বেটাইন্তে লাখান অফার দিলা। সাকিব খানে তো তুমারে অফার দিতে কুনু দিনও দেখছি না, কিন্তু তুমারে অফার একজন মাইনষে দের, বুঝছো নি? ইসলাম মামু, বুঝছো নি? ইসলাম মামুর অফার তুমার আমি সব সময় দেখি। তুমি ইসলাম মামুর অফার অ্যাকসেপ্ট করিলাও, না অইলে কিন্তু ইসলাম মামুয়ে ছাড়বো আরো বড় বেজুতির বেজুতির বোমা তুমার পিঠিত। সাকিব খানে অফার দেয় না, ও ইসলাম মামুয়ে দিবা। লুক কিন্তু আরো বদলাইলিমু, সামারও কালার আলাদা করমু। আমি আরো ওয়েট কমাইলিমু। কালার তুমি বদলাইলিবায়, ওয়েট কমাইলিবায়, ভাঙ্গা গাড়ি পেইন্ট করলে কুনুদিনও নতুন দেখা যায় না, অউ পুরান গাড়ি পুরান না থাকে। আর ওয়েট কমাইয়া কিতা করবায়? এখন তো দেখা যার তুর বস্তার লাখান, আর ওয়েট কমাইলে হউ আলুর বস্তাও থাকবায়। মানুষর পরিস্থিতি তুমার গেছে আইতো না কেনে কও চাই, তুমি অলাউ। ইতে একবারে অনর্গল, সাপ্তা টকটা করতাম, অসুবিধা নেই, তুমার তাইলে কুনু অসুবিধা নেই। আমি যদি করতা পারি, অখনো করতা পারমু, সমস্যা নাই। মনের মতো মানুষ অইলে করমু, তুমরার লাখান আটামে বাটামে কুনুগুলো করতাম না। ইগু একবার আসান খা মাত মাতিছো না, বিয়ার আগে যে তুমি সাপ্তাত এক ওটা যেন বদলাইতায়, ইতা তো ঠেলাআলা, রিস্কাআলা, অউ দিন মজদুরি কররা মানুষ যেতা সামনে পাইতরা, মাইনষে তো বেটিন্তে থাবড়াইয়া ইলা চাইলে ইতে 100 বেটিন্তে ধরতে পারবা, ইতা তুমার আসান খা নায়। ইতা সব বেটিন্তে করইন না কেনে, তারার পরিবেশ ভালা, তুমার পরিবেশ খারাপ, তুমি 10 বেটা ধরবায়। ইতা আমরা অখনো বুঝবায়, আর আগর খবর লইয়া কিতা অইতো? ও, ইতা অফার, অফার, ইতা অইছে গিয়া ক্লু দেওয়া মাইনষরে। অখনো করতে পারমু, মানে অখন যদি কেউ যদি আমার মেসেজ করো, তে আমি রিপ্লাই দিলাইমু, আর মানে লাইনো পড়ি যাইমু। ইয়া মাবুদ, এলা, ইয়া, ইতা জিনিস বাদ দিলাও, ই বয়সর মাঝে ইতা শুট করে না, বাদ দেও। তুমার লগে কুনু মানুষ গিয়া ইতা হিজিত না, ডাইলে আর খিচুড়ি, চাউলে ডাইলে মিললে খিচুড়ি অয়, তুমার লগে মিলাত কেউ নাই, আর খিচুড়ি বানাইতাম না। আমার লাইফ, তুমরা আমার লাইফে ইন্টারফেয়ার করিও না, বুঝছো নি? আইজ থাকি কইয়ার না, আমি আইজ 30 বছর, 40 বছর আগ থাকি কইয়ার না, আমার লাইফ, স্বাধীন চেতা থাকতে। তুমার লাইফ, তুমার যেলা মনো কয় অলা চলো, ইখান ঠিক আছে, বেগড়ামি চলা চলটা তুমি তুমার চলো, বাড়ির মাইনষর নু তাইজ মারি ফেলাই দিতরায়। তে বাড়ির মাইনষে তুমারে অবজেকশন দিতা না, তে কিতা করতা? বুড়া কি কালো যেতা নোটিশন করতা, ইতা কার বরদাস্ত অইবো কও চাই? কুলো শুটের মাইনষর শইল্লো। আমরা পর মানুষ ইয়া সহ্য করতে পারি না, নিজর মাইনষে কিলা সহ্য করবা? তুমি বদলো, তুমার খাছলত বদলাও না কেনে? ই বেগড়া মুখ ইখান লইয়া তুমি যেন, ই যেন দুনিয়াত যেন জীবিত আছো, অখানো তো উপকার কররায়। মাইনষে যেন তুমারে দেখে, অখানো তো বউত বড় ধন্যবাদ। আর চেতাইতরায় কিতা লাগি বাড়ির মাইনষরে? তুমার তেলেং তেলেং ইতা বাপরে অলা সুন্দর লাগে, বিলকুল না, বড় বেগড়ামি। মাইনষর খালি উটকা আইলো। দেখা মাত্র উটকা। প্রায় মানুষ বাথরুমো যাইন খালি বমি করইন গিয়া। গফে গফে লাগছিলাম বেটির লগে বালা বালা মাতিতাম করি, আঙ্গুল দিতে দিতে আমারে কানো চাঙ্গো উঠাইছইন, শুক্কুর আঙ্গুল দিতে দিতে আমিও মোটামুটি অখন তান বালাই তুই বুড়াই দূরে টান দেবা, কেনে ই বেটিও অলাউ, বালা মাত বুঝইন না। ভিডিও শেয়ার করো, ভিডিও শেয়ার করো। নানির ভিডিও দেখা মাত্র সবে কমেন্ট করবা, তানরে আমি আর কিতা, কুন কুন লাইনে ধরতাম।